Sir. ఇందులో తలకాయ పెట్టేది సార్, ఇప్పుడు నీ బ్యాక్ సైడ్ ఉండండి. సినిమా కొంచెం So it is a like a systematic way, step-wise process. If you really learn the mathematics and you practice the mathematics, if you the mathematical thoughts are, I think that this subject taught me how to be systematic. Everybody will have only 24 hours. You have the same 24 hours, I do have 24 hours. In those 24 hours, keeping aside the sleeping hours and some other personal hours, how much time you are utilizing one aspect, how much effectively utilizing the time is more important. See, I am studying 14 hours a day. I am working 14 hours a day. It's not the correct. If you work for 2 hours, but that 2 hours, 1 hour or 10 hours should be productive. How you can do? The way you manage the time, the way you plan the time. Your mummy will be asking, beta, utto, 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 get up, get up, get up. She starts at 6 o'clock and you will get up, rush up. Within that half an hour, you have to do all the things. You have to go for your natural cars, bathing, breakfast, everything. Is it correct? So you put a time. This side I am seeing little children. Say up to 5th class, I will leave. When you once enter to 6th class, you should prepare your own timetable, your own timings. It is needless to say by your parents and teachers. What is the time available? Within that you plan. So if really you learn the mathematics, if you learn the mathematics for the sake of examination, there is no use. To try to apply to your own personal life. Try to learn the personal life. Just now I was asking about the right angle triangle. So
So here some elderly students are there. Where we can see the right angle triangles in and around, can you tell anybody such things? ये right angle triangle अने दी केकर कर जुस्ता मन जे पढ़ी, हाँ? करना? ये वो निकट ही है पो? एकड़ा, एक construction. एकड़ building construction right angle triangle ने घुटा दी. Please go and see any big hoarding. Of course, in Siddipet you won't find. In the towns, big cities, see big hoardings. What is the support system there? Okay, then. I think parallel lines in which class? Sixth class? Parallel lines in class on the man? Of this school for giving me the opportunity to interact with you. Now, I have one other commitment, my higher official is coming. In between, I think it is a day-long activity. Yes, sir, afternoon. Yeah, once again, I'll come and once sample, I will see. I'll just have a quick round here, but I will try once again before 1 o'clock. I'll try to interact with each and everybody. Okay, thank you. Manchi, andar ki jargalak chepi, ma Kakatiya school tarapna chinu satkaram sir. Thank you very much, sir. Okay, sir, you can see. Expo, Jargindi. Ikkada vidyarthulu vivida ganita bhavanalanu sulabha paddhatilo e vidhanga cheppavachu. చాలా బాగా చెప్ ఇక్కడ ప్రదర్శించారు అయితే ఉపాధ్యాయులకి విద్యార్థులకి తల్లిదండ్రులకి ఒక విద్యాశాఖ అధికారిగా ప్రాథమికంగా నేను ఒక గణిత ఉపాధ్యాయుడిగా చెప్పేది ఏంటంటే గణితం అంటే మ్యాథ్స్ అంటే భయపెట్టే సబ్జెక్ట్ కాదు దాన్ని ఆడుతా పాడుతా నేర్చుకుంటే అందులో ఉన్నంత ఆనందం ఎందులో దొరకదు గణితం బాగా నేర్చుకున్న వాళ్ళు అంకెలతో కబడ్డీ ఆడుకుంటారు ఫుట్బాల్ ఆడతారు ఏ ఆట అయినా ఆడతారు అలాంటివి మనం రకరకాల మ్యాజికల్ స్క్వైర్స్ అని మ్యాజికల్ ట్రయాంగిల్స్ అని రామానుజన్ నెంబర్ అని మనం చేయాల్సింది ఏంటంటే కేవలం చెప్పడమే కాకుండా విద్యార్థులు కొత్తగా ఆలోచించే ప్రయత్నం చేయించాలి ఒక సమస్య ఉన్నప్పుడు ఉపాధ్యాయులుగా మనం ఒక పద్ధతిలో నేర్పిస్తాం ఆ సమస్యకు సమాధానం కానీ విద్యార్థులకు ఏం చేయాలండి ఇంకా వేరే ఏ పద్ధతిలో కానీ కూర్చో చెప్పాలి మ్యాథమెటిక్స్కి ఎటువంటి పరిమితులు ఉండకూడదు ఏ ప్రాబ్లం కెన్ బి సాల్వ్ ఇన్ ఎన్ నెంబర్ ఆఫ్ డిఫరెంట్ వేస్ అనే భావన కలిగించాలి నాకు మ్యాథ్స్ పట్ల మక్కువ కలగడానికి కారణము నాకు 5వ తరగతి నుంచి 10వ తరగతి వరకు మా పాఠాలు చెప్పిన లెక్కలు చెప్పిన మా మ్యాథ్స్ టీచర్ లక్ష్మయ్య గారు చాలా అద్భుతంగా చెప్పేవారు ప్రతిదాన్ని కూడా విడమరి చెప్పేవాళ్ళు ఆ రకంగా నాకు మ్యాథ్స్ పట్ల ఒక అభిమానం ఏర్పడింది అదే నన్ను ఒక మ్యాథ్స్ టీచర్ కావడానికి పురుగొల్పింది మ్యాథ్స్ టీచర్గా మొదలుపెట్టి వాళ్ళు ఈ ఇంత స్థాయికి రాగలిగినా లెక్కల్ని లెక్కలు అనగానే కాకుండా దాన్ని మన పరిసరాల్లో మనం నేర్చుకున్న అంశాలు ఎక్కడెక్కడ కనబడుతున్నాయో వాటిని మనం కనుగొనే ప్రయత్నం చేయాలి అది సరళ రేఖలు కావచ్చు సమాంతర రేఖలు కావచ్చు త్రిభుజాలు కావచ్చు రకరకాల మన జామెట్రికల్ కాన్సెప్ట్స్ ఉన్నాయి అవన్నీ మన చుట్టుపక్కల నుంచే ఉన్నాయి అవి ఎక్కడి నుంచే ఉద్భవించలేదు మన పరిసరాల నుంచే ఉద్భవించినాయి వాటిని మనం గుర్తించగలగాలి గణితం అంటే ఒక క్రమ పద్ధతిలో అభ్యసించడం క్రమ పద్ధతిలో నేర్చుకోవడం
ఆ క్రమాన్ని మనం మన జీవితానికి అన్వయించుకుంటే మనకున్న ఈ 24 గంటల్ని అందులో నిద్ర ఇతరాలకు ఫోన్ని 10 గంటలు తీసేస్తే 14 గంటల్ని అద్భుతంగా వాడుకోవచ్చు. ఈ 24 గంటలు అనేది మన ఇండియా ప్రెసిడెంట్ గారికి 24 గంటలు ఉంటుంది, మన పిఎం గారికి 24 గంటలు ఉంటుంది, సీఎం గారికి ఉంటుంది, నాకు ఉంటుంది, మీకు ఉంటుంది, రోడ్డుని తిరిగే వాళ్ళకి ఉంటుంది. కానీ ఈ 24 గంటలు ఎంత బాగా ఉపయోగించుకుంటున్నామనేది మనం నేర్చుకోవాలి. ఆ క్రమ పద్ధతిలో ఒక టైం టేబుల్ అంటారు స్కూల్లో, ఎట్లయితే ఫస్ట్ పీరియడ్ తర్వాత సెకండ్ పీరియడ్ థర్డ్ పీరియడ్ అంటగా ఆ క్రమాన్ని మనం జీవితంలో అలవర్చుకుంటే మనలో ఒక డిసిప్లిన్ వస్తుంది, దాంతో అద్భుతాలు సాధించవచ్చు. ఒక లాస్ట్ ఇయర్ ఫస్ట్ ర్యాంకర్ సంబంధించిన ఐఏఎస్ అతనితో మాట్లాడితే అతను రోజుకి 8 గంటలే చదివిన అన్నాడు. అదేంటి అంటే 8 గంటలు చదివా 16 గంటలు కాదు, ఆ 8 గంటల్లో ఎంత బాగా చదివాము, ఎంత బాగా ఆకలింపు చేసుకున్నాము అనేది ముఖ్యం. సింపుల్గా చెప్పాలంటే టైం మేనేజ్మెంట్, ఎఫెక్టివ్ యూటిలైజేషన్ ఆఫ్ టైం నుండి దాన్ని ఒక క్రమపద్ధతిలో వాడుకుంటే ఎన్ని అద్భుతాలను చేయవచ్చు. చివరగా నేను వివరించముందు ఏం చెప్తానంటే, ఏ బిజీ పర్సన్ ఆల్వేస్ ఫైండ్స్ లీజర్ టు డూ సమ్ అదర్ వర్క్, అంటే కానీ ఏ లేజీ పర్సన్ విల్ ఫైండ్ నెవర్ టైం ఫర్ డూయింగ్ ఎనీ వర్క్. బిజీగా ఉండేవాడికి ఇంకేదో ఎందుకంటే తను అనుకున్నాను అనుకుంటే ముందు కంప్లీట్ చేస్తాడు, చేయగలుగుతాడు, ఇంకేదైనా టైం పెడితే ఇంకో పని చేయగలుగుతాడు. అదే ఒక బద్ధకస్తుడు లేజీ పర్సన్ అనుకోండి, ఆ ఒక్క పనే పొద్దున్న చేస్తుంటాడు, వాడికి ఏ పని చేయాలనుకుంటుంది. కాబట్టి మరి మీరు బిజీ పర్సన్ అవుతారా లేజీ పర్సన్ అవుతారా మీరే డిసైడ్ చేసుకోండి. థ్యాంక్ యూ. గుడ్ మార్నింగ్ ఫర్ ఆల్. టుడే ఇన్ అవర్ స్కూల్ వి సెలబ్రేటెడ్ మ్యాథ్స్ డే ఇన్ అవర్ కాకతీయ హై స్కూల్ వెరీ గ్రాండ్ఫుల్లీ. టుడే గ్రేట్ మ్యాథమెటిషియన్ శ్రీనివాస రామంజన్ బర్త్డే. ఆన్ ద ఒకేషన్ వీ డిడ్ అవర్ మెనీ ప్రాజెక్ట్స్ ఇన్ అవర్ స్కూల్. టుడే వీ డిడ్ మెనీ హార్డ్ వర్క్. ఫర్ అవర్ హార్డ్ వర్క్ వి గాట్ మెనీ గుడ్ సక్సెస్ఫుల్ కాంప్లిమెంట్స్. అవర్ కరస్పాండెంట్ సార్ అండ్ అవర్ ప్రిన్సిపల్ మ్యామ్ ఎంకరేజ్డ్ వెరీ మచ్ ఫర్ అస్ టు డూ దిస్ ప్రాజెక్ట్స్. అవర్ ఫిజిక్స్ అండ్ మ్యాథ్స్ టీచర్ హెవర్ హెల్ప్డ్ మెనీ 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 మోర్. బికాస్ ఆఫ్ దర్ ఎంకరేజ్మెంట్ ఓన్లీ వి డిడ్ మెనీ దిస్ సక్సెస్ఫుల్ ప్రాజెక్ట్స్. ఫర్ దిస్ ప్రాజెక్ట్స్ అవర్ డిఈఓ గేవ్ మెనీ సక్సెస్ఫుల్ కాంప్లిమెంట్. ఇన్ అవర్ స్కూల్ టుడే వి డిడ్ 108 ఎగ్జిబిట్స్ ఆన్ దిస్ మార్వెలస్ డే. థ్యాంక్ యూ ఫర్ గివింగ్ దిస్ ఆపర్చునిటీ టు టాక్ హియర్. థ్యాంక్ యూ. ప్రతి సంవత్సరం కాకతీయ హై స్కూల్లో మ్యాథ్స్ ఎక్స్పో నిర్వహిస్తూ ఉన్నాం. కారణం మ్యాథ్స్ అనేటువంటిది, గణితం అనేటువంటిది ప్రతిరోజు మనిషి జీవితంతో నిత్య జీవితంలో ముడిపడి ఉన్నది. మనం ఉదయం లేచినప్పటి నుండి మార్కెట్కి వెళ్ళేటప్పుడు కానీ, పాలు గొలిచేటప్పుడు కానీ, ప్రతి విషయంలో కానీ మ్యాథ్స్ అనేటువంటిది నిత్య జీవితంలో ఉపయోగపడేది. కాబట్టి ప్రతి విద్యార్థికి మ్యాథ్స్ అంటే ఎంతో అలవోకగా, వారు అభిరుచితో ఇష్టంగా వారు మ్యాథ్స్ చేసేటట్టుగా ప్రతి విద్యార్థిని తీర్చిదిద్దాలనేటువంటిదే మా కాకతీయ హై స్కూల్ యొక్క ఉద్దేశం. కాబట్టి ప్రతి సంవత్సరంలో ఒకసారి కాకుండా చాలా టైమ్స్లలో మ్యాథ్స్ మీద, ఫిజిక్స్ మీద, అలాగే కెమిస్ట్రీ, బయాలజీ, సైన్స్ కానీ మ్యాథ్స్ కానీ ఎక్కువ ప్రిఫరెన్స్ ఇస్తూ వారికి టాలెంట్ టెస్టులు కానీ ఇలాంటి ఎగ్జిబిట్స్ కానీ ఎగ్జిబిషన్స్ కానీ నిర్వహిస్తూ ఉంటాం. మా దగ్గర మ్యాథ్స్ టీచర్స్ ఎప్పుడు కూడా ఒక ముగ్గురు ఉంటున్నారు. వారు ఒకరు మ్యాక్సిమం ఒక ప్రాజెక్ట్స్కే, వాళ్ళు ప్రాజెక్ట్ స్కిల్స్కి సంబంధించినటువంటి ఒక టీచర్ ఉంటారు, ఒకరేమో అకాడమిక్ ఇయర్ సైడ్లో ఉంటారు, ఒకరేమో వాళ్ళు ఆల్రెడీ కాంపిటేటివ్ ఎగ్జామ్స్కు తయారు చేసేటువంటి విధానంలో పరిపూర్ణమైనటువంటి టీచర్స్ను, మ్యాథ్స్ టీచర్ని ఎవ్రీ ఇయర్ త్రీ మెంబర్స్ని మేము సెలెక్ట్ చేసుకోవడం జరుగుతూ ఉంది. అందుకోసమే ప్రతి సంవత్సరం కూడా ఎస్ఎస్సిలో 10 GPA మ్యాథ్స్లో దాదాపు 90% విద్యార్థులకు మేము 10 GPA అందించగలుగుతున్నాం, బైక్ బై మార్క్స్ తీసుకురాగలుగుతున్నాం. అలాగే వారు ఉన్నత స్థాయిలో కూడా మ్యాథ్స్ ఎంపీసీ తీసుకొని వారు ఇంజనీర్లుగా, డాక్టర్లుగా ఉన్నతమైనటువంటి స్థానాలలో వాళ్ళు ఎదగగలడానికి కారణమవుతున్నారు. అలాగే వారు నిత్య జీవితంలో కూడా ఉపయోగించుకోగలుగుతున్నారు. ఇలాంటి కార్యక్రమాలు
ఇంకా మున్ముందు కూడా ఎక్కువగా చేస్తూ విద్యార్థులకు అన్ని విధాల వారికి సహాయ సహకారాలు అందిస్తూ వారిని విజ్ఞానవంతులు చేయడానికి మా కాకతీయ హై స్కూల్ ఎప్పుడు కూడా ముందుగా ఉంటుంది, మున్ముందుగా ఉంటుందని తెలుపుతా ఉన్నాం. థ్యాంక్ యూ వెరీ మచ్.